ที่จังหวัดสกลนครครับ ท่านผู้ว่าราชการจังหวัดสกลนคร ก็นำทีมแถลงข่าวการจับกุมคดียาเสพติดรายสำคัญ ตามแผนพิฆาตยาเสพติด โดย ตชด. 23 โชว์ผลงานการจับกุมผู้ต้องหารายสำคัญ พร้อมยาเสพติด 150,000 เม็ด ในพื้นที่ของจังหวัดสกลนคร และอีกคดีในพื้นที่ของจังหวัดมุกดาหารรวม 2 คดี ยึดยาบ้าได้กว่า 600,000 เม็ดครับ นางรณิดา เหลืองฐิติสกุล ผู้ว่าราชการจังหวัดสกลนคร นำทีมบูรณาการร่วมกับผู้บังคับการตำรวจภูธรจังหวัดสกลนคร ผู้แทนผู้บัญชาการมณฑลทหารบกที่ 29 ผู้กำกับการตำรวจตระเวนชายแดนที่ 23 นายอำเภอบ้านม่วง นายอำเภอเมืองสกลนคร และหน่วยงานที่เกี่ยวข้อง แถลงผลงานของชุดปราบปรามยาเสพติด 100 ตชด. 235 และทีมพิฆาตยาเสพติด ที่สามารถทลายเครือข่ายยาเสพติดข้ามชาติ และยึดยาบ้าในพื้นที่ของจังหวัดสกลนครจำนวน 150,000 เม็ด ในพื้นที่ของจังหวัดมุกดาหาร 450,000 เม็ด รวม 2 คดีจำนวน 600,000 เม็ดครับ ค่ะ สำหรับการจับกุมยาบ้า 150,000 เม็ดนะคะ เจ้าหน้าที่สืบทราบว่ากลุ่มขบวนการลำเลียงยาเสพติดจากพื้นที่ชายแดน อำเภอบ้านแพง จังหวัดนครพนม เข้ามาพักไว้ในพื้นที่อำเภอบ้านม่วง จังหวัดสกลนคร โดยนำมาพักไว้ที่สวนยางพารา ตำบลโนนสะอาด อำเภอบ้านม่วง ต่อมาเจ้าหน้าที่ชุดจับกุมที่ได้วางกำลังดักซุ่ม ก็พ้อรถยนต์เก๋งสีขาวค่ะ ขับออกมาจากสวนยางพารา ก็เลยแสดงโตขอตรวจค้น พบนายแมน นามสมมุติ เป็นชาวตำบลโนนสะอาด เป็นผู้ขับขี่ จากการตรวจสอบภายในรถก็พบยาบ้า 75 มัด หรือประมาณ 150,000 เม็ด บรรจุอยู่ในกล่องกระดาษ วางอยู่บริเวณเบาะหลังคนขับค่ะ พร้อมตรวจยึดรถยนต์อีกหนึ่งคัน เจ้าหน้าที่ก็ได้แจ้งข้อกล่าวหา ก่อนควบคุมโตผู้ต้องหาพร้อมของกลาง ส่งพนักงานสอบสวน สภ.บ้านม่วง ดำเนินคดีตามกฎหมาย ส่วนการตรวจยึดยาบ้าอีก 450,000 เม็ด ในพื้นที่จังหวัดมุกดาหาร ก็สืบทราบว่าสิมีการลักลอบขนยาเสพติดล็อตใหญ่จากชายแดนประเทศเพื่อนบ้าน โดยใช้เส้นทางรองจากอำเภอเมืองมุกดาหาร มุ่งสู่พื้นที่ตอนใน เพื่อหลีกเลี่ยงด่านตรวจหลัก ก็เลยได้นำกำลังเข้าสกัดและก็ตรวจยึดค่ะ โดยนางรณิดา เหลืองฐิติสกุล ผู้ว่าราชการจังหวัดสกลนครได้บอกว่าทุกภาคส่วนในพื้นที่จังหวัดสกลนคร ต่างบูรณาการร่วมกันตามแผนปฏิบัติการกวาดล้างยาเสพติด ความสำเร็จในเทื่อนี้เกิดจากความทุ่มเทของทุกหน่วยงานที่เฮ็ดงานซอยกันแบบไร้รอยต่อ ฝากประชาชนนะครับ สามารถร่วมแจ้งเบาะแส เพราะเบาะแสจากรายเล็กๆนำไปสู่รายใหญ่ได้ อีกทั้งยังมีบ้านพักใจ ซึ่งเป็นแผนบำบัดฟื้นฟูผู้ป่วยจิตเวชจากยาเสพติด ในระยะยาว 4-5 เดือน เพื่อให้มั่นใจว่าสามารถเลิกได้เด็ดขาด และกลับคืนสู่สังคมได้ครับ